สวัสดีค่ะ ยินดีต้อนรับท่านผู้ชมทุกท่านเข้าสู่ช่องทองมีสามดาวค่ะ วันนี้ทองมีสามดาวสิพาท่านผู้ชมมาหาปู่เจกเนาะค่ะเนาะ ลุงต้อมก็สิมาส่ง มาขอ มาสื่อสารเอากับปู่เจก ท่านผู้ชมสิได้เลขดีเด็ดตัวใดก็ไปเบิ่งพร้อมๆ กันเนาะค่ะเนาะ ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง ให้ทองมีสามดาวนำเด้อค่ะ ก็ไปเบิ่งคลิปของลุงต้อมส่งกับปู่เจกพร้อมๆ กันเลยค่ะ ลุงต้อมกำลังทำพิธีค่ะท่านผู้ชม มาส่งเนาะค่ะเนาะ มาส่งเอากับปู่เจก ดีๆ ได้แต่รอเบิ่งเนาะค่ะเนาะ รุ่นแบบคนจ๋าหมดสมตกสมเรียบเด้อเนี่ย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สวากขาโต ภะคะวะตา ธัมโม อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ บารมีของเจ้าเกราะเจ้าเทพ บ่มีวิชาอาคมอิหยังเด้อ กูมาขอโชคขอลาภนี่ เพิ่งบุญบารมี เฮ็ดบุญ ชัดเด้อกู 3 ยังก่อครับปู่ 3 3 ครับท่านผู้ชม 4 4 4 34 34 347 3 347 347 ครับท่านผู้ชม 347 เลขสองตัวเหรอครับปู่ 47 47 47 ขอให้ใต้กระถางนะ ใต้กระถาง เลขสามตัว 347 เลขสองตัว 47 บ่ครับ 34 347 โอ้ย ที่แม่ซื้อเดี๋ยวก่อน กรอกแล้วครับท่านผู้ชม ไปแล้วครับท่านผู้ชม ค่ะท่านผู้ชม ครับพ่อเทือง ท่านผู้ชม ตรงว่าเลขอยู่ในกระถางเนาะค่ะเนาะ อยู่ในกระถาง ท่านผู้ชมก็ส่องไปนำกันเนาะค่ะเนาะ เห็นเลขตัวใดค่ะท่านผู้ชม น้องต้อมเห็นเป็น 47 47 กับ 29 ค่ะท่านผู้ชม 47 กับ 29 เนาะค่ะเนาะ ส่องไปนำกันเนาะค่ะเนาะ เห็นเป็นเลขดีอยู่ตัวใด เย็นเนาะวันนี้เนาะ เย็นบ่เทื่อ เย็นตุ่มเนาะ เดี๋ยวทองมีสามดาวก็สิเขียนตัวเลขใส่สมุดให้ท่านผู้ชมแคปหน้าจออีกครั้งหนึ่งนะคะเนาะ เก้าเนาะ ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่งให้ทองมีสามดาวนำเด้อค่ะ นี่เนาะค่ะท่านผู้ชม เลขของปู่เจกค่ะ เลขของปู่เจกเนาะค่ะเนาะ ลุงต้อมเพิ่นสื่อสารส่งได้เนาะค่ะเนาะ ปู่เจกบอก 347 347 47 29 347 47 29 ก็เอาไว้เป็นแนวทางเนาะค่ะเนาะ แนวทางในการซื้อสลากกินแบ่งรัฐบาล ประจำงวดวันที่ 1 มิถุนายน 65 ค่ะท่านผู้ชม สำหรับคลิปนี้ทองมีสามดาวก็สิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าค่ะ โชคๆ หมานๆ เฮงๆ รวยๆ ค่ะ สวัสดีค่ะ